အလုံးမေးမင်္ဂလာပါရှင်ကျမတို့ရေကိုကြည် YouTube Channel ကနေပြန်လည်ကြိုဆိုပါရစေစိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းကောင်းတွေကိုနေ့စဉ်ရွေးချယ်တင်ဆက်ပေးနေပါလိမ့်ဒီနေ့မှဆိုရင်လေစာရေးဆရာနောင်ရိုးစေးတဲ့ရဲ့ဖော်ဝင်နေသောကိုရင်ငယ်ဇာတ်လမ်းအစာအဆုံးကိုတင်ဆက်ပေးသွားမှာပါလိုက်ရန် Subscribe လေးလုပ်ပေးဖို့လည်းတောင်းဆိုချင်ပါတယ်ရှင်အသေးအသေးသောဇာတ်လမ်းတွေတင်တိုင်းသိရှိစေနိုင်ဖို့ဒီနောက်မှရှိတဲ့ Notification ကိုတစ်ချက်နှိပ်ထားပေးပါရှင်မြို့ဝကျောမော်ဒေတာရဲ့ညနေဆောင်အချိန်ချောင်းဦးရွာနဘေးကချောင်းစီမှာကလေးငယ်တစ်တိုက်ပျော်ရွှင်စွာနဲ့ရွှေကူးခတ်ရင်ကစားနေကြရီချောင်းကားဒီအဝင်အထွက်ရှိတဲ့ချောင်းမေမုံရေရတော့နောက်ကြည့်ကြည့်ဖြစ်နေတယ်ချောင်းကားဒီအဝင်အထွက်ရှိတဲ့ချောင်းမေမုံရေရတော့နောက်ကြည့်ကြည့်ဖြစ်နေတယ်ဒါပေမဲ့ကလေးတို့ကချောင်းရင်မှာပျော်ရွှင်စွာကူးခတ်ကစားနေကြရီကိုရင်တိတ်တာကိုရင်ကိုမိပြီးမပုန်းနေတော့ကလေးငယ်တယောက်ကအသက်ဆန်းတဲ့အရွယ်ကရုံးပြောင်ပြောင်နဲ့ကလေးငယ်တယောက်အားလက်ညှိုးထိုးကပြောလေတယ်။အမှန်တော့အဲ့ဒီကရုံးလေးဟာကိုရင်ငယ်တစ်ပါးဖြစ်ပြီးတော့ချောင်းဦးရွာကျောင်းမှာဖုံကြီးကသူ့မိဘတွေမရှိတော့ပြီမို့တနေတကြီးကခေါ်ယူကအမွေစားအမွေခံနဲ့မွေးစားထားသူဖြစ်လေတယ်။ယခုကအဲ့ဒီကိုရင်ငယ်ဟာရွာထဲကကလေးများနဲ့အတူချောင်းထဲမှာရှိကိုရင်တူတူပုံနဲ့ဆော့ကစားနေပြီးတော့တင်ငန်းတွေခပန်းကျိုးတွေအားလုံးကိုကကဘာထက်ကမျက်ခဲစမ်းမှချပုံထားလိုက်တယ်။ဟာဒါဆိုငါခွေးယူကြပြီပေါ့အရင်ဆုံးအမိခံရသူကခွေးယူဖြစ်ရရာကိုရင်တိတ်တော့မှလိုက်ဖမ်းသူအလဲကြရပြီ။လိုက်ဖမ်းသူဖြစ်ရသည်မှမလွယ်လှတဲ့အတွက်ကိုရင်တိတ်တော့ခမစိတ်ထဲအတော့ကိုမကြေမချမ်းဖြစ်မိနေတယ်။ဒါပေမဲ့ကိုရင်တိတ်တော့ကံကောင်းစွာနဲ့လိုက်သူအလဲကနေခဏအတွင်းကြွက်ခဲ့တယ်။ဒီတစ်ခါတော့ငေါမမိစရာဘူး။ကိုရင်တိတ်တော့ခံမြင်စိမ့်နဲ့ကျုံးွားလိုက်ပြီးတော့ရေးရဲစင်းကပုံမို့နေရရှာခဲ့တယ်။ကံနဘေးကဒိုက်ပုံကလေးကိုတွေ့ရတဲ့အတွက်အဲ့ဒီအောက်စီမှာဝင်ပုံးရန်ကိုရင်တိတ်တော့စဉ်းစားလိုက်ပြီးတော့ဒိုက်ပုံကိုဖျဲကလူဝင်ရန်လှုပ်ဆောင်လိုက်တယ်။အာလှမ်းလိုက်တော့လက်ရဲ့လက်ညှိုးနဲ့လက်ကလေးခွာဆောင်နေရစီကမိသားနဲ့ထိုးခံရသလိုပူခနဲဖြစ်သွားရသည်မို့ကိုရင်တိတ်တော့အော်လိုက်မိတယ်။ဒါပေမဲ့အလွယ်တကူပဲငါတို့မဟုတ်စူးတစ်ခုနဲ့ထိုးမိတယ်လို့သာထင်မိလိုက်လေတယ်။တကယ်တော့သူ့ကိုတိုက်ပုံပေါ်ခွေနေတဲ့ပင်လေချက်မွေတကောင်ကကြိတ်သွားခြင်းသာဖြစ်တယ်။မကြပါကိုရင်တိတ်တော့ကောင်းနေမူးတလို့မိုက်တလို့နဲ့နောက်ကြည့်ကြည့်ဖြစ်လာရပြီးခနာအတွင်မျက်လုံးတို့ကမေးစင်လာရလေတော့ရီ။ဟာဟိုမှာကိုရင်တိတ်တော့မိပြီဟဲ့အားလုံးမိပြီရေတရတက်လာတော့ကိုရင်တိတ်တော့ကိုမြင်မိသည်မို့လိုက်ဖမ်းသူအလှည့်ကြသည်ကလေးငယ်ကအော်လိုက်တယ်။တော်ပြီငါမစော့တော့ဘူး။ကလေးတွေကိုကိုရင်တိတ်တာကခက်ပြက်ပြက်ပြောပြီးသူ့တင်ငန်းတွေထားရစီကိုတွားကအားလုံးကိုပြန်ဝက်လေတယ်။ခပန်းကျိုးကိုတော့မဝက်ဘဲချောင်းနေစီတို့လွှင့်ပြစ်လိုက်ပြီးတော့သူ့ရဲ့ကစားပေါ်တွေကိုနှုတ်မဆက်တော့ပဲချောင်းပတ်စီတို့လှည့်ထွက်သွားတော့တယ်။အရိညာကချောင်းတိုက်စီမှာကိုရင်ချောင်းသားတို့ဖယားဝတ်တက်ရန်ပြင်ဆင်ကြချိန်ဟာငါဘိုက်အရန်နာလာလို့ကိုရီကိုပြေးအောင်မေကိုရင်တိတ်တာကိုရီအကြောင်းပြပြီးထွက်သွားဒီမှာဖယားဝတ်တက်လို့ပြီးဆုံးချိန်မှာကိုရင်တိတ်တာပြန်ရောက်လာခဲ့တယ်။ညတကောင်ရဲ့အချိန်စွန်းစားဆောင်ဘက်စီကထွက်ပေါ်လာသည့်အတန်ဖြစ်တယ်။ဟာဒီကြောင်တွေတော့လုတ်ပြန်ပြီကွာစွန်းစားဆောင်ဆောက်အုပ်စင်းလေးကထကြည့်တော့ဇပွဲဝိုင်းထက်စီကစွန်းအုပ်ဆောင်မှကျမ်းမြင်တို့ပြုတ်ကျနေပြီးအထဲကစွန်းချိုင်းတို့မှနေလေကဟင်းကြံမြလုံးဝမရှိတော့အားလုံးပြောင်းလဲခါနေလေတဲ့ဒီတစ်ခေါက်တော့ကြောင်ကတော့အတော်အစားကြီးတာပဲအာမနက်ကြာအာယုံစုံဖုံးဖို့တောင်ဘာမှမကြံတော့ဘူးမနက်ကြာမှပဲစောစောထပြီးအာယုံစုံချက်ရတော့မေအဖြစ်မှငုံမတိသည့်အတွက်ဦးစင်းလေးကစိတ်ပြက်လက်ပြက်ခန့်ညီညီပြောလိုက်တယ်ဟဲ့ကိုရင်တွေကိုရင်တိတ်သားမတွေ့ပါလားစွန်းခံကြွားဖို့အတွက်အားလုံးပြင်ဆင်နေကြခြင်းကိုရင်တိတ်သားကပြောင်းနေတယ်ဒီကိုရင်ဘယ်ရောက်နေလဲအိတ်များနေသလားတွားကြည့်ကြစမ်းပါအောင်ကျောင်းသားတယောက်ကျောင်းမော်ကိုပြေးတက်သွားတယ်တအောင်ကြတော့အဲ့ဒီကျောင်းသားပြန်ဆင်းလာနေပြီးတော့ကိုရင်တိတ်တာဖျားနေတယ်ဖျားဟေးဟုတ်လားတင်မဖျားဆောင်ကြီးခြုံပြီးတကက်ကတုံနေပါရဲ့ဖျားအာဒီကိုရင်နော်မနေ့ကချောင်းထဲရေသွားဆော့လာပြန်ပြီထဲ့နေကဲကဲထားလိုက်တော့စွန်းကန်နောက်ကျနေပြီကိုရင်တိတ်တာအစာကပ္ပယာကြီးကိုခေါ်ခဲ့လိုက်တော့ပြီးရင်သွားကြစို့အပြန်ကြမသူ့အတွက်စေးဝယ်ပြီးတိုက်ရမယ်တင်မဖျားအားလုံးဆုံးခန့်ထွက်ကုန်ကြတော့ဆောင်ချုံပြီးကွေးနေတဲ့ကိုရင်တိတ်တာထလာရီပြီးတော့တကြောင်းလုံးကိုလိုက်ပတ်ပြီးတော့စားစရာလိုက်ရှာရီတွေ့လျင်တွေ့
ด้วยที่อายาก็อกงลงซาเต้าเปลี่ยนเลยเอรีน่าอายาสีก็เปลี่ยนกาตัวมหาตลุตะเกตุหามาเปลี่ยนเปลี่ยนนี่เลยเด้ยากะมองไม่ได้ใส่นี่เด้ทีนี้วันนี้จุ้ยสงสารสองสีก็เห็นเนี่ยเห็นเจ้าเสียวเปลี่ยนนี่เด้ลูกสงสารสองก็อุ้งนี่ก็เปลี่ยนเลยเนี่ยเปลี่ยนท่าตัวเลยไม่อยากเปลี่ยนชาเนี่ยเจ้าลูกสูรีเด้ที่จะจ้าก็เปลี่ยนจีมาอกงพลังโคซาจินเถอะ ลูกโคซาราก็เพียงไม่รู้จุดมีก็นาอุตาตายไม่ไปที่นี่มาตะคุกสังพันธ์หมดจ้ะสงสารเทเรตันกิจิรุยอันนั้นมาปองอันนี้จารีสงสารเทเรตันกิก็ต้องลงการเสียมาอันนั้นสิมาลูกปองกูยันนี่ฮัลโหลยี่จานายเนี่ยยากาตะกาวยันจอลาเกบีอริเชมาอุเซนเลห์ง่ายมีลานียากาตันกิโกมีกาเป็นเอพยอนเลวีก็เปียจีตาเลยไม่เอเพสวยกังกังเนี่ยเสียสาวนี่เลย แต่เช่นนี้จังเป็นสิ่งที่แทนจะช่วยทบลาลาโก้กับปีอาจีจ้าเลยยารีไม่จำมีมาสงสารสองเด็กอาเพื่อนนั้นจ่ายอะไรไปหรอเทวดาทรงจะยอมเวลาเลยอรีน่าทูดูฮะสงสารสองอาจีโฮดีโก้ลาลาชาพูนี่เลยเด้ฮะถ้าก่อนยังติดตาไปกับปีอาจีก็อามาวเนียตัวเองฮันปังอจีเนี่ยใส่เทียเชียวมีเด้ปีน่าท้าวิพันธ์สิ่งฮันเพียงไรสิ เจ้าเจ้าสบิดาเจ้าเจ้าเอ๋ยสวยเพี้ยแต่เนื้อจืดแต่ส่งตะคุ่งก็ยังได้ตากะอาตาเปลี่ยนเพี้ยเนี่ยว่าสานีรำมือฮะกับปีอาจีอาเต็มบีอาสาเปลี่ยนเนี่ยไม่ไรเด้ปีรอเจเนก็เสียสาวเจเนบุส่งเพี้ยไรเด้ก็ยังได้ตามาร์อามาวเนี่ยมาตัวสาวดีอายาเรโกอังงั้นไม่อยากชอบไปสาวเต้าหนีเด้ตัวสาวเต้าเลวว่าตัวเจมาร์ก็ยังได้ตามาสงสารสาวเจงอมยัดเท้าหนีเนี่ย แต่เช้าเว่ยไว้จีไรเลยบีน่าเปลี่ยนทว่าตัวนี้รอเลยกับปีอาจีปองกวยอาการนี่ทว่าบีรอตัวจีเจมาร์จะมีท่าสีมางั้นเช้าอาศัยอภัยอาศัยเนี่ยอาตาส่งเฮมาอาศัยอาศัยด้วยก็จะมีท่าสีมาด้วยลายยาเลยรอเลยโฮโกยว่าตาเฮมากะงับไปเป็นจังชาวเรียอาลุยจะเข้ามาสงสารเนี่ยตัวเนี่ยอันละกว่านี่เดียวว่าตาเป็นแกงก์ต้องอยู่ดีก็ยังได้ตายอาตางาจะมีอยู่จีนับอีกะ สวัสดีสานี่เด็กก็ยังวิ่งอาลูก็ยังได้ตาหูหลังจีจารีก็ยังยังล้อหนุ่ยก็พิจารณาเนี่ยว่าตาเป็นกันอ่ะรู้เหตุอาชาเป่ามาไม่มีที่ฮะเฮ้ก็ยังหนุ่ยพาพี่จารีตรีทามีตัวจะพักก็สงสารนี่ที่เสียรอดหลังไม่ได้ก็ยังได้ตากะตัวเองแล้วก็อาตาเปียนยอยคดีดีก็ยังจะพักก็พามาไม่พี่เป่าพี่อ่ะอะไรเช่นมั้งนับอีกอาชีนี่ตัวลูกเชงอ่ะ อ๋อก็ยังหนุ่ยส่งวันจ้าเหรอว่าตาส่งเหงาจะไปเรียกเทตาจารีก็ยังโน้ตว่าจะพี่เหรอถ้าพี่ไปบ้านเมย์อารมณ์เชงอ่ะพี่เบลสู้ๆว่าตาเห็นเราเธอจะไปกันโอชูบีก็ยังไว้สีลารีที่กูไปก็ยังได้ตากะอาตาขับยาเปียเน่เห็นประกันกูตู้สีเจ้าเน่พี่รออะไรประกันจะฉลองอ่ะเห็นหนุ่ยกูตู้เดียวเทตาเลยซาเต้าดีรอรียินดูอารมณ์ก็ยังได้ตาโอชูบีเหรอภาษาอาหารนั่นเน่ เจ้านายพงศ์นี่ก็รอก็ยังได้ตาโอเจบีเชื่อลงแต่เพียงยาสีเมียนาเพียงนี้เด้หนึ่งนอกจากตามอยู่โลกอมลาแต่เพียงเพียงเนี่ยเจ้าสีเพียงอายุมาโรก็ยังได้ตาอาเจ้าไหนจีอาโดตาจะจีเน่ได้พักค้างอาเจซาจุยเน่ลีเด้ให้เก่าเพียงเพียงลีงามีเพียงเพียงลีแต่เพียงเพียงเนี่ยเจ้าไหนนี่เปลี่ยนเปลี่ยนลีแต่เพียงเพียงเนี่ยเจ้าไหนนี่เปลี่ยนเปลี่ยนลีแต่เพียงเพียงเนี่ย เจ้าหน่ายเนี่ยโดนตาทะเลโดนตาจากปู่ใหญ่เลยบีเจ้าล้มมีแต่ช่างจูบีตัวแกเลยบีอะไรอะไรก็ปีอาจีฮะแต่เจ้าเดียวก็ตีท้ามีไรเลยบีรออันนั้นเอาอย่างละก็พ่อหนีพี่อาโตเต็มมาบีพี่อาที่เขาโตเราไม่อาจจะนั่นเด็กอากาวเมย์โตเราสมัยอาคัดเดย์เสียเราหากก็ยังได้ตาวสามีใหญ่จ้ะก็ยังโน่ก็ยังได้ตาวข้อตัวมาหรอก็ปีอาจีก็เจ้าหน่ายเนี่ยเชื่อเนื้อจีบี อนาคตก็ยังหนุ่ยก็เปลี่ยนเลยเด้ก็ยังหนุ่ยก็ยังได้ตาวข้อไปทอดตัวจ้าเลยเด้เจ้าตายเหรอเลิกกันสิยาวเลยต้องก็ยังได้ตาหาตัวอาพีมาท่าเด้ก็ยังมีเลสีก็ชงทัวร์เลยก็งาเจ้าหนุ่มไม่ตีเป็นเนี่ยลาลงนี่เด้แต่เจ้าลงก็ลาหน้าใจอ่ะงาเล่าเพี้ยไหมฮ่าฮ่าฮ่าเมียเท่านี้นี่เนี่ยอันใจปีอาจารย์อ๋อจีเนี่ยเปลี่ยนเลยก็ยังได้ตาเจ้าเจ้าก็ยังหนุ่ยอนาคตมาเกี่ยวหนอเพี้ยไหนมามาลากับปีอาจีเย เจ้าหน่ายจีอากับปีอาจีโก้ไม่เอาจีนายหันเนี่ยพี่ไม่ได้แต่เวลาที่เลี้ยงอายาจุย
ยาวไปสู่สงสารสองปากกาเห็นด้วยอาตางาด้วยเปล่าลงลูกสองใจในแก่รามาก็ยังติดตาลูกตาพี่เจ้ามีแก่ยาปีบาบีพี่ยาเอรีน่าไปเลยสับปีตรีท่าจีนในแก่ราอากูสวยติดตาตลอดชีในบาบีพี่ยาแต่แกลูกเชียนพี่ยาไม่ยอมมุสวยเนาะที่เงาตะคุคุเนี่ยสันต์ตาจีในมาเลยพี่ยาพ่อหนี้อันนี้เนี่ยก็รอถามอยู่เงี้ยตะขาดจมูกแก่ย์ ถ้าไม่แม่ท้าเลยพงศ์นี่อพ่อมาพิเคราะห์เอวีโรงอ่ะพงศ์นี่อ่ะข้างเงี้ยสูรอพี่อ่ะเปียจุ๋ยก็เต็มมามามีรอบุเต็มมาพี่อ่ะทีนี้ห้องมาหกเต็มจะเอาสังจีบุจะวิโรสีเซนไล่ป้าแม่พี่อ่ะกับพี่อาจีฮะยันนี่สามไม่เล่ามาช่วยกับอเมตตาเซนทบิดาวเวียอยู่แค่บิดาจังสีก็เวลาเกเรพี่รอเอริอเมตตาด้วยก็สงสารสัมปัสสีก็สั่งอยู่ตัวลีเดอเมตตาด้วยจังไว้เนี่ยยาวตาเนี่ย เนี่ยมาเก้าหูสูงก้าสองข้อมือจงเอ็นเดียก็ยังเตะตามาโชคดีนะเขาจะชงชงเนี่ยไอ้ยากระทาร์รี่ไอ้ยากระมาแล้วมาแกงก้ามาติดมาตาอาเก๊ะแค่เนี่ยต่อจังไทยจีอ่ะเนี่ยมีไรลีเดอฮ่องในเล่าบาบีจังไทยจีเอใส่เทียเชียวเต๋อได้ใส่เนี่ยยากระลามาจังไทยจีเอสงสารสองท่าสีมาจังไทยจีเนี่ยจู้กับพี่อาจีเนี่ยชาอูเซนลิงอาบารุแต่จงที่อาโก้เตะเตะใส่ปงอังสงสัยเนี่ยจารี อาศัยเสียมากับพี่อาจีฮะก็ยังติดตาพ่อวินิจมาติดใจลูกตัวเองมวยจะอภัยจังไห้จีก็พี่อาบีด้านเองแต่คาร์เรพโทโพเพียงเส้นทางลีเดกับพี่อาจีฮะแล้วก็เดียบมาซาบีจังแค่หนุ่ยลีลาไล่ซาเตอร์พี่บีรอยาอุวันกันเองก็ตีล็อกแข่งอยู่เสาร์ที่บีแต่คาร์ก็จังก็ลาเต็กกบูดอเสียจะอุปิทากับบูดอินเดชก็พี่ชายอยู่ยี่เซงก็เต้าทารีเดจุยโซบีรอ ก็ยังมีเจ้าเสียยาเป็นมาจังไทยจีแทงอ่ะตะกาพูนนะสงสารสองภาษีก็หลังหันนี่เดชีแดงจีแดงจังสงสัยนี่จ้าตัวด้วยแต่อุ้มยันอ่ะจะอุ้มจีมีจ้าเลยสงสารสองตะกาก็พูนพี่ด่านเองสาวเราไม่ได้ชวนยิ้มยุ้ยเวลาที่ก็ยังได้ตานี่เจ็บจุ๊บจังนี่ตอนยันเราสงอ่ะจังสองนี่ก็เล็บจีบีรอแต่สงเดียก็ชอบพูนนี่เองจังสองต้องใช้อเมริกาเรื่องก็มีเนาะก็ยังได้ตามมาบ้างก็มาเกี่ยวมาทาร์ร์ ตัวเราต่อเชื่อเรื่องนี้ทศกุลตัวลีก้าล้านสวยอย่างเจ้าหน้าดีเลยเฮ้ยมาพ่อมีตาปลาเราตาเลยได้ใส่หนี้ได้ก็พี่อาจีเอองอแต่เนื้อจู่อ๋อเราทั้งอาจจะมีอย่างนู้นก็ยังได้ตาทั้งเว้นแค่เนี้ยก็ยังได้ตากะถ้ามีอย่างนี้เนี่ยอ๋อแต่จังพี่ก็จะเนี่ยตอนมีอย่างเนี่ยเลยจีลาลีเลยตัวอาญาจีเนี่ยตัวลูกจีก็ยังเลยตัวก็ยังได้ตามาโชคดีอ่ะอ๋อเต็มตัวลีไปเนาะอีสุดเลย มาชิมมาสั่งออเดอร์จีผิวกาเข้าคะแนนคุยเลยจ้าตัวลีรอรีตู้น่าตู้ไม่แพงที่ตั้งก็ตั้งก็อีแม่อารามันตั้งก็รอรู้ยี่ป้าบ้าสัญญากับมาว่าสั่งรีเชื่อพัฒน์เรศนี่ได้อัตโนกาจังได้จีตะคุลงก็ร้อยเอ็ดทารีนบีมาชินีตัวก็ยังได้ตายตั้งแต่เอเซนี่ตัวแค่นาจีดีการอเล่าแค่ลาเจมชีรอบุกับพี่อาจีดีการอก็ยังได้ตายอัลลังนบีมา เสียเราเนี่ยชอบพันนี่เด้แต่ยังแต่งงานลงตัวนี่เด้ก็ยังวิ่งเชิงจ้าลาลาเนี่ยเนี่ยก็ยังได้ตายอัลลังสีก้าอ่ะพ่อหน้าก็ชอบบอกลาเนี่ยเด้มาจามีเชิงมาเราแต่ยังแต่งงานชอบพัฒน์เรื่องมือปีสองมาก้าก็ยังได้ตายอัลลังก็เช่นมีแต่จะไปรอไหมโอเคว่าสิสายเสียน้องอยู่เสียใจจีตาทารีพ่อวันนี้ก็ยังเงี้ยสนะสาสมเด็กสมุทรมาเรียนปีสองเก้าบีน้องเสียงตู้โปรดเดียวเชิงสีก็เจสุดจะมาเรื่อง